สวัสดีจ้าพี่น้อง ต้อนรับสู่อีสานวิสาจ้า วันนี้จะพามาอัปเดตบักเขือพี่น้องจ้า เห็นบ่ นี่ก็คือบักเขือ ทำไมไม่ตรงปกเลย ไหนปกมันน่ะ เนี่ยทุกคน บักเขือนี่เด้อ เพิ่นบอกว่าจะเป็นลูกแบบเนี้ย เหมือนกันหรือเปล่า หรือว่ามันเป็นมะเขือฝรั่ง มันเป็นของฝรั่ง มันเลยใหญ่ยักษ์พี่น้องจ้า เบิ่ง สุดต้นอร่อยพี่น้อง ต้นหน่วยใหญ่ๆ หน่วยนี่แฮงแต่ใหญ่ เดี๋ยวข้อยสิพามาเบิ่งหน่วยทั้งผีเด้อจ้าพี่น้อง เดี๋ยวข้อยจะไปหาอะไรมาตัด เนี่ยอะไรเขามากินเขาก็ไม่รู้เนี่ย ทั้งโคนทำไมมันลูกใหญ่ขนาดนี้นะสู ป๊าดจิโต ปุตโตปุตตังกะละมังถังแตกพี่น้อง นี่ โอ้ย ต้นไม้กูสิหัก เฮ็ดดีๆ ตอดมือเด้อค่ะ มันสิหัก ต้นไม้กูสิหัก มา นางงาม เก็บบักออนเยินไปเนี่ย มาโชว์สิ โชว์สิ สวยไหม หน่วยบักอีหยังเกาะ มันคือจังหน่วยใหญ่คือของเธอแต่เธอ พี่น้อง อีนางงาม อันนี้ which one is biggest? Up, down, up, put it up. ยกขึ้นสูงๆ นี่ พี่น้อง อ่ะ นี่เด้อพี่น้อง อันมันเก็บแถวหนึ่งเด้อพี่น้องจ๋า แถวหนึ่ง เนี่ย Smaller. 1 กิโลเหรอ 1 กิโลไหม half กิโล อันนี้แถวหนึ่งข่อยก็เลยปลูก เก็บขึ้นมาลองเบิ่งนะครับ Wait for the big ones. มันมีหน่วยใหญ่ มันมีต้นหน่วยใหญ่ เอาไปเก็บไป พอไปกินนะพี่น้องเนาะ เดี๋ยวจะไปเก็บมะเขือ We can use already some. เอาไปกินได้แล้วเนาะ ไปแกงอะไร ข่อยปลูกดอกดาวเรืองไว้ มันจะขึ้นไม่ขึ้น เห็นไหม เพิ่งปลูกเสร็จเมื่อกี้ มือยังดำอยู่เลย ไปเก็บมะเขือดีกว่า นี่เด้อพี่น้อง ไปใช้นางงามให้เก็บตัวที่มันไม่ดี อ่ะ ตัดเลย Put on the bottom, put your hand on the bottom. เออ and cut from the top. อ่ะ ตัดเลย ตัดดีๆ โอ้ย ต้นไม้กูสิหัก เฮ็ดดีๆ เอา เอา เออ เอา มันตอดมือเด้อค่ะ มันสิหัก ต้นไม้กูสิหักหมด เศร้า กูสิเศร้าให้ตัดอีกแล้ว Eat it. I gonna eat it. ไหนโชว์สิ มันเป็นหอย สงสัยตัวทากมากินนั่นเอง Somebody lives inside, I think. I think that ตัวสลัง come eat. ไม่เป็นไร มันเหลืออีก จะเอาไปอันนั้นดีกว่าท่านผู้ชม เอาไปหยังเกาะ ตรงไหน นี่ไง เอาไปอะไรนะ เอาไปอันนั้นดีกว่านะ เดี๋ยวพ่อจะตัดเอง เอาต้นที่สองเด้อพี่น้อง โอ้ยเนาะ ต้องเอาหากรรไกรมาตัดแล้วจังสิบ่ได้เลย นี่ อันได้สองหน่วยนะคะ ชูอันนั้นตะวันสิ นี่ค่ะ ไปกลับบ้าน เอาใส่ถุงกลับบ้านไปเร็วๆ หน่วยน้อยเอาไว้ก่อน เอาอันนี้ไปเก็บ ไป ไปเลยไป ดูเรื่องของเธอนั่นน่ะ ไปเลยเด้อพี่น้อง จุบจุบจับจับจุบจวบจับบักเขือ บักเขือไม่หยังบุนี่ บ่ต้องปกเลย